สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 3 เป็นวันศุกร์เนาะค่ะ คุณยายใจดีค่ะ คุณยายใจดี สองงวดติด สองตัวสองงวดติด สามงวดบ่หลุดเด้อค่ะ ยังเข้าไปอยู่เนาะ อันตัวหนึ่ง สองตัวมาหนึ่งตัวงวดหนึ่ง แล้วก็สองงวดสองตัวเข้า คุณยายใจดีค่ะ เอฟซี ไผได้ไผหมานนำเพิ่นบ่น้อ เอฟซี คุณยายใจดีมีบ่น้อค่ะ 0506 506 95 เนาะค่ะ 95 ของคุณยายใจดีเข้าไป ตัวเน้นตัวเจาะเนาะค่ะ ตัวเน้นของเพิ่นเลย แบบบ่ต้องได้กลับ ยังบ่ทันได้ก็ไปใหม่ไปต่อเนาะค่ะพี่น้อง ไผยังบ่ทันตามคุณยายใจดีก็แคปหน้าจอไว้พิจารณาค่ะ ว่าจะตามวันศุกร์วันที่ 3 เนาะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาลุ้นใหม่ไปต่อกับคุณยายใจดีค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวหกหาง 35 36 37 52 51 50 เบิ้ล 33 55 สามตัวสามหางค่ะ สามตัวสามหาง 350 352 351 ค่ะ วิ่งรูดของเพิ่นมี 3 ค่ะ 3 เด่น 3 เนาะ เด่น 3 เด่น 3 รอง 5 เด่น 3 รอง 5 สองตัว สองตัวสามหาง 35 51 50 สามตัวสองหางค่ะ 350 351 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่งเป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ต่อไปค่ะ ต่อไปเป็นของดาดาพารวย คนสวยในช่องค่ะ คนสวยในช่องก็เข้าไปอยู่เด้อค่ะ เข้าไปวิ่งรูดเนาะ สองตัวมาหนึ่งตัวค่ะ คนสวยในช่อง ดาดาพารวยเนาะค่ะ มาไปต่อไปใหม่ เจ๊ตาให้กำลังใจค่ะ ให้กำลังใจกันคือเก่า ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณแนวทางใหม่ที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ มาไปต่อไปใหม่ลุ้นใหม่ค่ะ กับดาดาพารวยเนาะ วันที่ 3 วันที่ 3 เพิ่นให้มาแล้ว เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ พิจารณาเอา มักของผู้ใดชอบของผู้ใดเนาะค่ะ ดาดาพารวย ลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ สองตัวสองหางคือเก่า สองตัว เน้นให้มาค่ะ 3 34 90 09 43 34 สามตัวหนึ่งหาง 034 สี่ตัวค่ะ สี่ตัวหางหนึ่ง 9034 เอาพิจารณาค่ะพี่น้อง ไปลุ้นกันกับดาดาพารวยคนสวยในช่อง ไปมื้อใหม่เนาะ ไปลุ้นใหม่ 2 ทุ่มครึ่งกับลาวพัฒนาในวันที่ 3 กับดาดาเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยเนาะค่ะ แคปหน้าจอ มาไปต่อเป็นของใคร ดาดาพารวยเพิ่นก็เดินตัวเดียว เข้าตัวเดียวเนาะ คนสวย มื้อวันศุกร์นี้มาเด้อดาดา ดาพารวย บ่มีหยังแน่นอนดอกเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ เป็นเพียงแนวทางเนาะค่ะ ก็บ่เป็นหยัง ไปงวดใหม่ ไปงวดใหม่ต่อใหม่คือเก่าค่ะ ตาบรรทัดค่ะ ตาบรรทัด ตาบรรทัดเข้าไปห้าบนห้าล่างเนาะค่ะ สองตัวมาหนึ่งตัว มาตัวเดียว มาวิ่งมารูดเนาะ ตาบรรทัด 29 ก็มาวิ่งมารูดค่ะพี่น้อง มาวิ่งมารูดสามงวด ตาบรรทัด สามงวดแล้วค่ะ สองตัวมาหนึ่งตัว สายวิ่งสายรูด กับขอโทษขออภัยแทนตาบรรทัดเด้อค่ะ FC สองตัวเพิ่นบ่เข้าเนาะ เข้าไปหนึ่งตัว วิ่งรูดเนาะค่ะ กับขอโทษขออภัยแทนตาบรรทัด มาลุ้นกันใหม่ค่ะ เบิ่งมื้อใหม่ ไปใหม่วันศุกร์เนาะ วันศุกร์ไปใหม่ ไปต่อ ลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 4 กับ 2 สองตัวสี่หาง 45 46 21 22 เอ้ย หกหางค่ะ หกหาง นี่ ข้างล่างนี่ค่ะ ข้างล่างนี่ 47 20 ค่ะ สองตัวหกหางค่ะ เบิ้ลจะมี 44 กับ 22 สามตัวสามหางค่ะ 420 245 446 ค่ะ วิ่งรูด เด่นท่อกัน เพิ่นเด่นให้ 4 กับ 2 ท่อกันเด้อค่ะ หกหางนี่มีสามหางค่ะ เพิ่นเน้น 22 20 47 ค่ะ หางเดียวค่ะ สามตัว ตาบรรทัดเน้นให้หางเดียว 420 ค่ะ 420 แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด แคปหน้าจอค่ะ ไปต่อไปใหม่เนาะ ไปต่อ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ นี่จะเป็นประวัติของเจ๊อุ๋ยค่ะ เจ๊อุ๋ยที่ผ่านมาวันที่ 1 วันที่ 1 ของเพิ่นหลุดไปค่ะ วันที่ 1 ของเจ๊อุ๋ยหลุดไปเนาะ หลุดไป หลุดสองงวดแล้วค่ะ เจ๊อุ๋ย ก็ให้เบิ่งอยู่ค่ะ เบิ่งคือ เบิ่งอยู่สามงวดเนาะ ให้เบิ่งอยู่ ถ้า FC ใหม่เพิ่นผ่านเข้ามา เพิ่นจะได้เห็น เพิ่นจะได้เห็นอันงวดเก่าๆ แหน่ จักงวดสองงวดเนาะค่ะ เอามาไปต่อไปใหม่ค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ลาวพัฒนา ไปลุ้นกันต่อไปใหม่ค่ะ กับเจ๊อุ๋ย เจ๊อุ๋ยลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 กับ 7 ค่ะ สองตัวสี่หาง 21 20 73 74 เบิ้ล 22 77 ค่ะ สามตัวสามหาง 274 2720 221 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน เด่น 2 กับ 7 สองตัวสองหางค่ะ เพิ่นเน้นให้ 20 กับ 74 ค่ะ สามตัวหางเดียว 720 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อ แคปหน้าจอ ใครจะไปต่อกับเจ๊อุ๋ยเนาะค่ะ แคปหน้าจอ ใครจะไปต่อกับเพิ่น แคปหน้าจอ กราบขอบบุญขอบคุณเจ๊อุ๋ยค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แล้ว FC ก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ กดกระดิ่งแจ้งเตือนจะบ่ได้พลาดคลิปใหม่ๆ ของเจ๊ตา ลงไปปุ๊บได้เห็นปั๊บเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้เนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกับลาวพัฒนา เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ ให้โชคดี ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ